안녕하세요, 쪼단입니다. 크리 간식 정리하는 나, 그걸 바라보는 크리. 오늘도 어김없이 날씨가 좋더라고요. 일요일 아침마다 시흥 하늘휴게소에서 밥을 먹는데요. 저는 얼큰한 장터국밥을 선택했습니다. 저는 국밥 먹을 때 밥을 반은 따로 먹고 반은 말아서 먹는데 여러분 어떻게 드시나요? 반반 먹어줘야지 제맛 아닙니까? 남자친구 돈가스도 빼서 먹어주고 출근하면서 흑당 버블 밀크티랑 꽃게튀김도 같이 해서 먹어줍니다. 계속 무한흡입. 아까 아침에 너무 많이 먹어서 양심상 참치 양배추 덮밥을 해 먹었습니다. 양배추 볶다가 참치 넣어주고 참치도 같이 볶다가 굴소스 넣어주고 굴소스도 같이 볶다가 간장 넣어주면 가운데 공간 만들어서 계란 톡 까주면 끝! 맛깔나게 김가루도 넣어줬습니다. 김가루 넣어서 마하고 비벼줍니다. 이게 은근 포만감도 있고 만들기 쉬워서 강추! 오늘도 너무 잘 먹었당!